ร่ำเรืองรองผ่องฟ้า สืบสานนานมาล้านนาแดนไทย วัดพระบาทอุดมน้ำบ่อสาวา เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 18 เดือนมกราคม พุทธศักราช 2568 ซึ่งตรงกับเดือนอ้ายใต้ เดือน 4 เหนือแรม 5 ค่ำ วันนี้เป๋นวันเสาร์ เป๋นวันหยุด ก๋านหยุดงานของข้าราชการสถานก๋านศึกษา และสำหรับก๋านประพฤติปฏิบัติธรรมประจ๋ำวันเสาร์ยังมีเน่อญาติโยม วันนี้วันเสาร์ก็ขึ้นวัดขึ้นจอง ร่วมกั๋นประพฤติปฏิบัติธรรม อากาศวันนี้ท้องถิ่นก็เหน็บหนาวปอสมควร ปออดรนทนได้ แต่ผู้คนตังใต้เปิ้นก็มากั๋นเน่อ ปัดปั่นกั๋นมา สัมผัสลมหนาวตางภาคเหนือเฮา ตี้เจียงใหม่ดอยอินทนนท์ก็เป๋นลานก๋างเต็นท์ ตี้เมืองฝางก็ดอยอ่างขาง แม่อายดอยผ้าห่มปก และจังหวัดอื่นก็ตี้จังหวัดเลย ตี้ภูเรือ อำเภอภูเรือ ก็มีก๋านมาสัมผัสลมหนาว อากาศหนาวถือว่าเป๋นอากาศตี้ดี เฮาหายใจ๋โล่งเข้าในปากในปอด ในตับของเฮา อากาศดีนั้นมันไปฟอกโลหิต คือโลหิตเลือดของเฮาเนี่ยเดิน ฟอกโลหิตตี้ดี เฮาบ่เอาพิษเอาภัยสู่ร่างก๋าย ตี้ว่าพิษภัยสู่ร่างก๋ายนั้นก็คือ น้ำพ่อง ไฟพ่องเนี่ย แล้วก็หมอกควัน บ่าเดี่ยวนี้เปิ้นก็ว่าหมอกควันพิษ เริ่มกระจายฟุ้งไปทั่ว ตางภาคเหนือเฮาก็ เปิ้นก็หื้อกำหนดเว้นจากก๋านเผาขี้เยียะเน่อ เผาขี้เยียะขี้โก๋งตั้งแต่วันตี้ 1 ปู๊นน่ะ ไปเถิงปู๊นน่ะ ก๋างเดือนพฤษภาบัว เถิงเข้าหน้าฝนนะ ถ้าจะเผาจริงๆ จังๆ ก็แจ้งหน่วยงาน หน่วยงานตางราชก๋าน เช่น งาน อปต. หน่วยงาน อปต. หน่วยงานเทศบาล แต่มอกดังไฟหิงนี่ก็บ่เป๋นหยัง ญาติโยม ดังไฟหิงมันเป๋นขนบธรรมเนียมประเพณีของเฮาสืบสานกั๋นมา ก่อนโบราณมันหนาว ก่อนก๋านนั้นผ้าตั้วผ้าห่มบ่ตุ้มกุ้มเถิงใผ ก็ดิ้งดังไฟหิง อู้กั๋นเป๋นวงอ่ะ ตังหม้อค่ำหม้อเจ๊า เอาข้าวหลามมาเผา เอามันมาหมก เอากล้วยมาจี่ แล้วก็อู้กั๋นไป มีหมาน้อย หมาหยังนอนข้างๆ เหียแก่งหางดิ๊กๆ หมาก็หนาวเน่อญาติโยม หมาก็หนาว หมานี่เขาต้องหาเสื้อหยังมาใส่มัน เสื้อกั๊กเสื้อหยังน่ะ หนาว อู้เถิงหมา อู้เถิงสัตว์ สัตว์เดรัจฉานนี่นะ ญาติโยม สัตว์เดรัจฉาน สุนัขตี้เฮาเลี้ยงไว้เนี่ย สุนัขบ้านเฮา สัตว์บ้านเฮานี่ก็เป๋นสุนัขบ้าน สุนัขวัด มันมีความซื่อสัตย์ เมื่อคืนมันบ่หลับเน่อ ญาติโยม บ่ใจ้หลับ มันเฝ้า เฝ้าประตู๋ เฝ้าหน้ากุฏิ อย่างตี้หลวงพ่ออยู่นี่ก็มีสองตั๋ว จื้อไอ้โจโจ้ กับไอ้ตุ๊ตู่ ไอ้โจโจ้ ไอ้ตุ๊ตู่ เวลาเฮาไปทำวัตรเมื่อเจ๊า เมื่อค่ำมันก็ไปนอนฟัง นอนฟังทำวัตรตวย ไหว้พระตวย แต่เมื่อคืนนี้ ตางวัดเปิ้นมีก้องเหรอ นะ มีก้อง เฮาก็เปิดก้องดูว่าไอ้หมู่นี่มันไปนอนไหนเนาะ โอ้ ไอ้โจโจ้ไปนอนปู๊นปากประตู๋ เข้าตางฝั่งของตี้พักของแม่ชีแม่ขาว และไอ้ตุ๊ตู่นี่ก็ มันก็มานอนต๋ามเนี้ยใก้ๆ เมื่อเจ๊าก็ได้ปะได้ปบเขา นี่หมาสองตั๋ว เฮาจะไปไหนนี่ก็บอกว่า เฝ้าหน้าวัดเน่อ เฝ้าหน้ากุฏิเน่อ มันก็เฝ้านะ พอรถเข้าวัดมา มันก็ลุ่นมาหา มาต้อน เปิดประตู๋รถแล้วเข้ามาต้อน ก็จ๋ำเป๋นจะต้องซื้อของตี้มันชอบมาหื้อ ตี้มันชอบก็คือฮอทดอกนะ ฮอทดอก ญาติโยม คนละถุงละถุง ถุงละถุงละ 37 บาทอะ 37 บาทเนี่ย มันบ่ใจ้ว่าเบื่ออะหยัง คือไปไหนหลายวันก็ มันก็กึ๊ดตึง มันเฝ้าหน้าบ้าน หน้าจอง หน้าวัด หน้าวา หน้ากุฏิ หมามันมีความซื่อสัตย์ มันฮักเจ้าของ ฮักเจ้าของ มีความซื่อสัตย์ เออ อันนี้ก็เป๋นเรื่องของสัตว์นะ เรื่องของสัตว์ มาอู้เถิงเรื่องของคน ญาติโยม คนหรือมนุษย์ อยู่ร่วมกั๋นนี่ก็ต้องมีความสัมพันธ์ มีความรักใคร่ มีความปรองดองสมานฉันท์อยู่ร่วมกั๋น ชาติบ้านเมืองเฮาก็ก้านกุ่งรุ่งเรืองมาจุ่งได้ปัจจุบัน เพราะมีสถาบันนะ ญาติโยม สถาบันชาติ ศาสนา และพระมหากษัตริย์ ชาติไทยเป๋นชาติตี้ปึกแผ่น มีชาติมีความเจริญมารุ่งเรืองตั้งแต่กรุงสุโขทัยมาจ๋นเถิงปัจจุบัน ศาสนาเฮาก็นับถือพระพุทธศาสนา เป๋นศาสนาประจ๋ำชาติ สถาบันอันนึ่งสำคัญของชาติไทยก็คือสถาบันพระมหากษัตริย์ เริ่มต้นตั้งแต่กรุงศรีอยุธยา กรุงรัตนโกสินทร์ กรุงธนบุรี กรุงรัตนโกสินทร์ มาเถิงจะปัจจุบัน เพราะฉะนั้นเทิดทูนพระมหากษัตริย์ ตี้วัดพระพุทธบาทอุดมนี่ก็ได้อัญเชิญอนุสาวรีย์พระเจ้าตากสิน อนุสาวรีย์ของพระนเรศวรมหาราช มาประดิษฐานตี้บนสำนักปฏิบัติธรรม จัดเป๋นธรรมตู้ห้องกระจกไว้ ตู้ห้องกระจกนี้ตู้นึ่ง แล้วก็อาคารก็งบประมาณเกือบจะ 6-7 แสนบาทนะ 6-7 หมื่นบาทนะ บ่เถิงแสน แสนกว่าบาท ก็ได้รับความเป๋นเจ้าภาพจากร้านเพชรศรียนต์ฝางนะ ร้านเพชรศรียง คุณพ่อเพชร แม่อำพร นะ ร้านเพชรศรียนต์เป๋นเจ้าภาพ ห้องนึ่ง ก็บริจาคเงิน 25,000 บาทนะ 25,000 บาท และห้องนึ่งนั้นก็คือแม่ตา พร้อมด้วยนางสาวฉายชน ชัยวงศ์ แม่ตานี่เป๋นแม่ของท่านพระครูดำ ท่านมหาดำ ท่านพระครูปริยัติชัยการ บ้านสวนดอกเฮา ไปเป๋นเจ้าอาวาสตี้เมืองกาญจนบุรี ถ้ำเขาปูน บริจาค 20,000 บาท นอกจากนั้นก็มีญาติโยมตี้ได้ร่วมประพฤติปฏิบัติธรรม ในวันป้อแห่งชาติ ได้บริจาคให้ฮอมประมาณ 6,000 บาทนะ 6,000 บาท ก็โดยเฉพาะอย่างยิ่งปี้น้องดาราอ่างปะลองบ้านดอแลเนอะ ใจ๋กั๋นให้ฮอมคนละปัน คนละ 300 500 นี่สร้างเสร็จละ สร้างเสร็จเรียบร้อยแล้ว ก็จะได้ทำเพิ่มเติมแหมหลายๆ อย่างหื้อมันสวยจดงดงาม เป๋นตี้ประทับของพระเจ้านเรศวรมหาราช และพระเจ้าตากสินมหาราช วันนี้ความเกี่ยวข้องกับคำปณิธานของพระเจ้าตากสินมหาราช เปิ้นได้ไปปะไปปบตี้หลักศิลาจารึกตี้วัดอรุณ วัดอรุณราชวราราม วัดอรุณหรือวัดแจ้งน่ะ ตี้ตรงข้ามกับวัดโพธิ์ วัดโพธิ์ คำปณิธานของพระเจ้าตากสินมหาราชติดในปฏิทินปี๋นี้เนอะญาติโยม ปี๋นี้เฮาเอาพระเจ้าตากกับพระนเรศวรเป๋นหน้าปกปฏิทิน แล้วก็มีรูปงูสองตั๋ว ปี๋มะเสงรูปงูสองตั๋ว อยู่ตี้ใก้ๆ พระบาท ใก้พระบาทก็ใก้ตี๋น ตี๋นทั้งสองพระองค์ คำปณิธานของพระเจ้าตากสินว่า อันตัวพ่อชื่อว่าพญาตาก ทนทุกข์ยากกู้ชาติพระศาสนา ถวายแผ่นดินให้เป็นพุทธบูชา แด่พระศาสดาสมณะพุทธโคดม ให้ยืนยงคงถ้วน 5,000 ปี สมณพราหมณ์ชีปฏิบัติให้พอสม เจริญสมาธิวิปัสสนาพ่อชื่นชม ถวายบังคมรอยพระบาทพระศาสดา คิดถึงพ่อ พ่ออยู่คู่กับเจ้า ชาติของเราคงคู่อยู่พระศาสนา พระพุทธศาสนาอยู่ยงคู่องค์กษัตรา พระศาสนาฝากไว้ พระศาสดาฝากไว้ให้คู่กัน นี่เป๋นคำปณิธานของพระเจ้าตากสินมหาราช เปิ้นเขียนจารึกว่า โอ้ แต่ก่อนเปิ้นกู้ชาติบ้านเมือง กับพระนเรศวรมหาราช เฮาได้เสียกรุงศรีอยุธยาครั้งตี้สองไปเนี่ย จ๋นว่าไปบูรณะบ่ได้ แป๋งบ่ได้ เปิ้นเผา เ ปิ้นเผาล้มละเลระนาด วัดวาอารามเจดีย์ได้ขุดค้นนะ ได้ทำหื้อเสียหายอย่างมาก จ๋นบ่เป๋นสามารถตี้จะเป๋นกรุงศรีอยุธยาได้ พระเจ้าตากสินมหาราชก็ว่า เป๋นหยัง บ่เอาละ ไปสร้างใหม่ สร้างตี้กรุงธนบุรี สร้างเสร็จก็ปกครองได้ เป๋นปฐมกษัตริย์ตี้กรุงธนบุรี หลังจากตี้ต้านได้เถิงแก่กรรมลงไป สวรรคตลงไปก็ พระเจ้าองค์รัชกาลตี้นึ่ง องค์รัชกาลตี้นึ่งก็คือได้ย้ายกรุงธนบุรี มาสร้างกรุงเทพพระมหานครอมรรัตนโกสินทร์ พระพุทธยอดฟ้าจุฬาโลก ญาติโยมนะ พระพุทธยอดฟ้าจุฬาโลก เป๋นปฐมกษัตริย์ของไทย รัชกาลตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ตี้ห้า มาจ๋นเถิงรัชกาลตี้ 10 ในปัจจุบันเนี่ยนะ นี่คือกษัตริย์ไทยเป๋นคู่กับพระพุทธศาสนา เป๋นผู้ยกย่องพระพุทธศาสนา นี่ก็ฝากไว้หื้อญาติโยมเราได้รับทราบ บรรพบุรุษกู้ชาติเพื่อพระศาสนา พุทธศาสนายืนยงคู่องค์กษัตรา พระศาสดาบอกไว้ให้เป๋นของคู่กั๋น เราก็เช่นเดียวกั๋น เราเป๋นลูกเป๋นหลานเป๋นเหลนในปัจจุบัน จะไปละเลยเพิกเฉยต่อหน้าตี้ตี้ได้สืบสาน รักษาวัดวาอาราม สืบสานมาจ๋นเถิงปัจจุบัน เฮามีวัด มีอาราม มีสถานตี้ไหว้ตี้สาตี้สักการะบูชา ก็จ้วยกั๋นทะนุบำรุงพระพุทธศาสนา กำว่าวัด วัดนั้นก็คือ วอแหวน ไม้หันอากาศ ดอเด็ก วัดก็คือตี้เฮาหันกั๋นเป๋นรูปธรรม มีก๋ำแปง มีกุฏิ มีวิหาร ศาลา โรงโบสถ์ อันนี้วัดตี้เฮาเป๋นหันกั๋นทั่วไป แล้ววัดแหมอย่างนึ่งก็คือ วอแหวน ไม้หันอากาศ ตอเต่า รอเรือ อันนี้เป๋นวัตระ เป๋นวัตรตี้เราจะต้องประพฤติปฏิบัติต๋ามศีล สมาธิ ปัญญา ต๋ามทาน ศีล ภาวนา วัดดอเด็ก วอแหวน ไม้หันอากาศ วอแหวนอากาศ ดอเด็กเนี่ย วัดนี่ต้องจ้วยกั๋นนะ จ้วยกั๋นกึ๊ดกั๋นสร้าง ก่อสร้าง ห้างแป๋ง จ้วยกั๋นทะนุบำรุงพระพุทธศาสนา เฮามีวัดมีองค์กร วัดประกอบด้วย หนึ่ง ศาสนวัตถุ ศาสนวัตถุตี้อยู่ในวัดเนี่ย เป๋นกุฏิวิหาร ศาลา โรงโบสถ์ ห้องน้ำห้องท่า วัดจะต้องเป๋นสถานตี้ร่มรื่น เป๋นรมณียสถาน ญาติโยมเข้าไปวัดไปวาแล้วอบอุ่น อบอุ่นนะ วัดนี่ก็คือเป๋นตี้อยู่ เป๋นตี้สร้าง ตี้ปลดตี้แป๋ง อันใดมันเก่าค่ำค่า บ่ถูกหลักถูกแปน เฮาก็บูรณะแป๋งขึ้นใหม่ อันนี้เป๋นศาสนวัตถุของวัด ต่อไปศาสนะตี้สำคัญก็คือศาสนบุคคล บุคคลตี้ไปอยู่ในวัด ปกครองวัด เรียกว่าเจ้าอาวาส เจ้าคือเป๋นใหญ่ เป๋นใหญ่ในอาวาสตี้อยู่นั้น ในสี่ก๋ำแปง สี่แจ่งก๋ำแปง ในขอบเขตของวัด เจ้าอาวาสเป๋นใหญ่ ดูแลปกครอง ใผจะมาอาศัยวัด จะมาประพฤติปฏิบัติธรรมเข้าออก คือเป๋นหน้าตี้ของเจ้าอาวาส เจ้าอาวาสก็แบ่งอำนาจก๋านปกครอง แต่งตั้งไวยาวัจกร ไวยาวัจกรผู้ทำประโยชน์นะ ประโยชน์หื้อแก่วัดวาอาราม เป๋นผู้ดูแลเงินทอง ดูแลสิ่งของ ดูแลต่างๆ นี่คือไวยาวัจกร นอกจากนั้นก็แต่งตั้งคณะกรรมการดูแลวัด คณะกรรมการดูแลวัด นี่ฝ่ายของวัด แล้วก็ฝ่ายตังบ้านก็มีป้อหลวงบ้าน ผู้ช่วย มีก๋ำนัน อันนี้เป๋นฝ่ายปกครองตังบ้าน จะมาเกี่ยวข้องปกครองวัดบ่ได้ มันคนละสาย คนละสาย คนละเรื่องกั๋นไป นี่ญาติโยมต้านสาธุชน วัดจะต้องมีตุ๊เจ้าพระสงฆ์ มีองค์เณร นี่คือศาสนบุคคล นอกจากนั้นศาสนธรรม วัดก็ต้องมีก๋านประพฤติปฏิบัติธรรม ไหว้พระสวดมนต์เช้าเย็น ทำความสะอาด กวาดทรายดายหญ้า ค่ำมาได้ยินเสียงตุ๊เจ้าสวดโยโกฮ้อง มันจื้นอกจื้นใจ๋นะ ค่ำมา เจ๊ามาได้ยินเสียงตุ๊เจ้าสวดโยโกฮ้อง มันจื้นอกจื้นใจ๋ วัดถ้ามีตุ๊เจ้าแล้วบ่สวด บ่ไหว้พระสวดมนต์ ดูเหมือนมันขาดนะ มันบ่จุ่มบ่เย็นนะ บ่จุ่มบ่เย็น เตบุตรเตวดาบ่เข้ามาคุ้มครองรักษา จะต้อง ถ้าไปปะตุ๊เจ้า หรือพระเณรบอกว่า ต้านเจ้าคณะอำเภอเปิ้นบอกหื้อทำวัตรสวดมนต์เน่อ จะไปละเลยเพิกเฉยหน้าตี้ ตี้เฮาได้อยู่วัดอยู่วา ข้าเจ้าตังหลายก็จะอุปถัมภ์บำรุง ดูแลจ้วย แป๋งดอกแป๋งดวง ทำความสะอาดเช็ดถู ห้องน้ำห้องท่า 7 วันไปวัดสักครั้งนึ่ง เนี่ย เป๋นหน้าตี้ของจาวพุทธตี้จะต้องส่งเสริม นี่ศาสนธรรมต้องมีก๋านประพฤติปฏิบัติธรรม ศาสนพิธีตี้สำคัญของพุทธศาสนาก็คือ ผู้นำกิ๋นนำตาน เรียกว่ามัคคนายก หรือปู่จ๋ารย์เนี่ย ปู่จ๋ารย์นำกิ๋นนำตาน มัคคนายก ก็เป๋นคนเชื่อมระหว่างบ้านวัดราษฎร เป๋นคนก๋าง เป๋นคนก๋าง ปู่จ๋ารย์ส่วนมากก็จะเป๋นตุ๊เจ้าเก่า ตุ๊เจ้าเก่าสึกขาราเพศไป เปิ้นตั้งเป๋นหนาน เป๋นหนาน อยู่นาน เป๋นผู้มีความฮู้ นะ น้อย สึกไปมันอยู่น้อย เปิ้นฮ้องน้อย น้อย น้อย น้อยวิชา หนานอยู่เมินนี่เปิ้นฮ้องว่าหนาน หนานก็ต้องมีความฮู้เรื่องของศาสนพิธี พิธีก๋านทำบุญ พิธีงานต่างๆ วันพระวันศีล ปู่จ๋ารย์ต้องไปก่อน ไปก่อนศรัทธาญาติโยม ไปดูแลความสะอาดสะอ้าน ดูแลธูปเทียนตี้จะจุดบูชาพระ นี่เป๋นหน้าตี้ เป๋นหน้าตี้ของปู่จ๋ารย์นะ เนี่ย ศาสนวัตถุ ศาสนบุคคล ศาสนธรรม และศาสนพิธี ก็จะต้องมีหื้อเกิดความอยู่ร่วมกั๋นแบบฉันปี้ฉันน้อง อยู่ร่วมกั๋นอย่างมีความสุข ศาสนาเฮาเป๋นศาสนาพุทธ เฮามีหลักก๋านและมีพิธีก๋านตี้จะจ้วยกั๋นจังรงรักษา และนอกจากนั้นก็มีก๋าน หื้อฮอม ก๋านหื้อฮอม ก๋านทำบุญสุนตานนี่ เปิ้นบ่หื้อบังคับกั๋นเน่อ บ่หื้อบังคับ อี่นี่ตานน้อย อี่นั้นตานนัก อย่าบ่ว่ากั๋นนะ เปิ้นบ่ว่ากั๋น อย่าไปใจ๊กำปากอย่างอั้นบ่ดีนะ เอ๊ะ มันมีสตางค์เนี่ย มันหยังตานน้อย ก็มันอยู่ตี้เจตนาของคนแต่ละท่าน เฮาก็ทำไป ทำไป หื้อตานไป รักษาศีลกิ๋นตานไป บ่ต้องไปเดียดไปดานกั๋น บ่ต้องไปบุ้ยปากใส่กั๋น แล้วบ่ต้องไปถุยน้ำลาย บ่ต้องไปหยัง ทำความสร้างความเดือดร้อนหื้อแก่ก๋านกิ๋นก๋านตานนะญาติโยมนะ อันนี้ก็บอกบุญ บอกเรื่องบอกราวเรื่องของศาสนาตี้เกี่ยวข้องกับพระมหากษัตริย์มาจ๋นเถิงปัจจุบันนี้นะ เกี่ยวข้องกั๋น เอาละ วันนี้ก็แจ้งข่าวบุญข่าวกุศลเน่อ วันตี้ 28 29 30 เปิ้นจะประพฤติปฏิบัติธรรมตี้วัดโสภณารามห้วยงูใน เปิ้นจะยกขโยงกั๋นมา พระตี้อู้วิทยุคลื่นสีขาวเนี่ย เปิ้นจะมากั๋นนะ มากั๋น ตี้มาได้ก็เพราะว่าคุณกนกพิชชัยนา บ้านห้วยงูในเนี่ย เปิ้นไปเอามื้อ เอามื้อ เปิ้นมีกิ๋นมีตานไหนก็ไปตาน แล้วก็ไปตั้งโรงครัว ไปแป๋งไอ้ข้าวหนมเส้นก็ดี ไปแป๋งไอ้ข้าวซอยก็ดี ไปเลี้ยง เปิ้นก็ฮู้จักมักคุ้น คุณกนกพิชชัยนาหรือเจ๊นา เปิ้นก็นิมนต์ นิมนต์มาเข้ากรรม ประพฤติปฏิบัติธรรม และญาติโยมได้ไปร่วมทำบุญสุนตาน ปัจจัยตี้ได้จากก๋านเข้ากรรมนะ ปิ้นจะรวบรวมเอาบูรณะเจดีย์หรือพระธาตุตี้วัดโสภณารามห้วยงูในนะ ก็ร่วมด้วยช่วยกั๋น เปิ้นจะเริ่มตั้งแต่วันตี้ 28 29 30 ไปเถิง 31 ก็ออกก๋ำ วันตี้ 1 นี่เปิ้นจะเลือกตั้งนะ บ่เถิงวันตี้ 1 ละ เลือกตั้ง สจ. เลือกตั้ง อปจ. นายกองค์การบริหารส่วนจังหวัดเชียงใหม่ วันตี้ 1 กุมภา หลวงพ่อจะไปอินเดียวันตี้ 22 เดินทางไปอินเดีย ไปอาราธนาพระบรมสารีริกธาตุ แล้วก็ดินสี่ตำบล ตี้จะได้มาบรรจุเจดีย์ตลอดเถิงองค์พระมานอน พระนอนตี้จะได้นำไปประทับนอนตี้พุทธมณฑลเจียงใหม่ วันตี้ 22 เถิงวันตี้ 29 นะ ญาติโยม 29 และวันตี้ 30 ก็จะไปเยี่ยมไปเยียนคณะสงฆ์ตำบลสันทราย และคณะสงฆ์คลื่นสีขาว ตี้วัดห้วยงูในต่อไป อันนี้ก็แจ้งกำหนดก๋านงานหื้อญาติโยมท่านสาธุชนตังหลายฮับทราบ วันนี้หลังจากตี้ปฏิบัติธรรมฉันเพลแล้วก็จะได้ล่องไปอำเภอป๊าว วัดโละป่าตอง ตำบลน้ำแพร่ เปิ้นจะมีก๋านอบรมสมโภชพระพุทธรูป เรียกว่าพุทธาภิเษกพระในวิหาร วันพูกเปิ้นจะถวายตานวิหาร ถวายตานวิหารแล้ว ฉันเพลแล้วก็ได้ปิ๊กมาร่วมในงานตัดหวายลูกนิมิต ตี้วัดต้นโจก อำเภอชัยปราการ ตำบลหนองบัวต่อไป เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบศรัทธาญาติโยมท่านสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรมจงบังเกิดมีแก่ศรัทธาญาติโยมท่านสาธุชนทุกท่าน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร